또 결과는 저기 대책이. 많이 맞춘 사람이 일단 1점 뭐 얻은 건가요? 이런 식으로? 이런 문제예요? 이게 우연찮게 13공을 받기 위해서 별자리 하나가 남는 거예요. 힌트 그랬거든요. 몇 점 하나 다 변한 것 같아요. 몇 점 하나 다 변한 것 같아요. 맞지? 되게 네 저희 발랄하고 좀이 예스! 예스! 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 기침을 되게 귀엽게 하시네요? 맞아. 지금 다 맞아. 원래는 지금은 뭐 날고 했죠. 아 미안. 아 갑자기. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는 거에 힘이 많이 실렸죠. 자, 뽀뽀. 죄송합니다. The storyline. So we go to a magic shop. It's like some kind of shop. Yeah. And we, give our trauma. we get something back. Bless you. Yeah. Thank you. Yeah. 지수야 너 이거 할 때 딱 이거 할 때 요거. Please invite us. Elfie. Bless you. Bless you. 너무너무 감사드립니다. 저희스 진짜 바쁘잖아요. 1년 스케줄. 근데 그렇게 근데 그렇게 못해. 큐아야, 죄송합니다. 큐아야, 죄송합니다. 문베베라고? 방송 중에 지금. 여러분 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나중에 만나자. 어? 나랑 헤어질 거야. 왜 저래?